ปฐมกาล บทตี้ 11 ทั่วแผ่นดินโลกมีภาษาเดียว และมีสำเนียงเดียวกั๋น และต่อมาเมื่อหมู่เขาเดินทางจากทิศตะวันออก ก็ปะที่ราบในแผ่นดินชินาร์ และหมู่เขาก็อาศัยอยู่ตี้หั้น แล้วหมู่เขาต่างคนก็ต่างอู้กั๋นว่า มาเต๊อะ หื้อหมู่เฮายะบ่าดินกี่แล้วเผามันหื้อแข็ง หมู่เขาก็จึงมีบ่าดินกี่ใจ๊ตางหิน และมียางบ่าตอยใจ๊ตางปูนสอ เขาตังหลายอู้ว่า มาเต๊อะ หื้อหมู่เฮาสร้างบ้านขึ้นเมืองนึ่ง และก่อหอหื้อยอดของมันไปเถิงฟ้าสวรรค์ และหื้อหมู่เฮาสร้างจื้อเสียงของเฮาไว้ เปื้อว่าหมู่เฮาจะบ่แตกขะแหลขะแจ๋ไปทั่วแผ่นดินโลก และพระเยโฮวาห์เสด็จลงมาทอดพระเนตรเมืองและหอนั้น ซึ่งลูกตังหลายของมนุษย์ได้ก่อขึ้น แล้วพระเยโฮวาห์ก็อู้ว่า ผ่อเต๊อะ คนเหล่านี้เป๋นอันนึ่งอันเดียวกั๋น และหมู่เขาทั้งปวงมีภาษาเดียว หมู่เขาเริ่มเยียะจาอี้แล้ว บ่าเดี่ยวจะบ่มีอะหยังหยุดยั้งหมู่เขาไว้ได้ ในสิ่งตี้หมู่เขากึ๊ดจะเยียะ มาเต๊อะ หื้อหมู่เขาลงไป และเยียะหื้อภาษาเขาวุ่นวายตี้หั้น เปื้อบ่หื้อหมู่เขาอู้กั๋นเข้าใจ๋ได้ ดังนั้นพระเยโฮวาห์จึงทรงเยียะหื้อเขาแตกขะแหลขะแจ๋จากตี้หั้นไปทั่วแผ่นดิน หมู่เขาก็เลิกสร้างเมืองนั้น เหตุจาอั้นจึงฮ้องจื้อเมืองนั้นว่าบาเบล ย้อนว่าตี้หั้นพระเยโฮวาห์ทรงเยียะหื้อภาษาของทั่วโลกวุ่นวาย และ ณ จากตี้หั้นพระเยโฮวาห์ได้ทรงเยียะหื้อหมู่เขาแตกขะแหลขะแจ๋ออกไปทั่วทั้งแผ่นดินโลก ต่อไปนี้เป๋นพงศ์พันธุ์ของเชม เชมมีอายุได้ 100 ปี๋ และหื้อกำเนิดลูกจื้ออารฟักชาด หลังจากน้ำท่วม 2 ปี๋ หลังจากเชมได้หื้อกำเนิดอารฟักชาดแล้ว ก็มีอายุต่อไปแหม 500 ปี๋ และหื้อกำเนิดลูกจายและลูกสาวหลายคน อารฟักชาดมีอายุได้ 35 ปี๋ และได้หื้อกำเนิดลูกจื้อเชลาห์ หลังจากอารฟักชาดได้หื้อกำเนิดเชลาห์แล้ว ก็มีอายุต่อไปแหม 403 ปี๋ และหื้อกำเนิดลูกจายและลูกสาวหลายคน เชลาห์มีอายุได้ 30 ปี๋ และได้หื้อกำเนิดลูกจื้อเอเบอร์ หลังจากเชลาห์ได้หื้อกำเนิดเอเบอร์แล้ว ก็มีอายุต่อไปแหม 403 ปี๋ และได้หื้อกำเนิดลูกจายลูกสาวแหมหลายคน และเอเบอร์มีอายุได้ 34 ปี๋ และได้หื้อกำเนิดลูกจื้อเปเลก หลังจากเอเบอร์ได้หื้อกำเนิดเปเลกแล้ว ก็มีอายุต่อไปแหม 430 ปี๋ และหื้อกำเนิดลูกจายและลูกสาวหลายคน เปเลกมีอายุได้ 30 ปี๋ และได้หื้อกำเนิดลูกจื้อเรอู หลังจากเปเลกได้หื้อกำเนิดเรอูแล้ว ก็มีอายุต่อไปแหม 209 ปี๋ และได้กำเนิดลูกจายและลูกสาวหลายคน เรอูมีอายุได้ 32 ปี๋ และได้หื้อกำเนิดลูกจื้อเสรุก หลังจากเรอูได้กำเนิดเสรุกแล้ว ก็มีอายุต่อไปแหม 207 ปี๋ และหื้อกำเนิดลูกจายและลูกสาวหลายคน เสรุกมีอายุได้ 30 ปี๋ และหื้อกำเนิดลูกจื้อนาโฮร์ หลังจากเสรุกหื้อกำเนิดนาโฮร์แล้ว ก็มีอายุต่อไปแหม 200 ปี๋ และได้หื้อกำเนิดลูกจายและลูกสาวหลายคน นาโฮร์มีอายุได้ 29 ปี๋ และหื้อกำเนิดลูกจื้อเทราห์ หลังจากนาโฮร์หื้อกำเนิดเทราห์แล้ว ก็มีอายุต่อไปแหม 190 ปี๋ และหื้อกำเนิดลูกจายและลูกสาวหลายคน เทราห์มีอายุได้ 70 ปี๋ และได้หื้อกำเนิดลูกจื้ออับราม นาโฮร์ และฮาราน ต่อไปนี้เป๋นพงศ์พันธุ์ของเทราห์ เทราห์หื้อกำเนิดอับราม นาโฮร์ และฮาราน และฮารานได้หื้อกำเนิดลูกจื้อโลท ฮารานได้สิ้นจีวิตก่อนเทราห์ผู้เป๋นป้อของเขา ในแผ่นดินตี้เขาบังเกิด ในเมืองเออร์ของจาวเคลเดีย อับรามและนาโฮร์ต่างก็ได้เมีย เมียของอับรามมีจื้อว่าซาราย และเมียของนาโฮร์มีจื้อว่ามีคา ผู้เป๋นบุตรีของฮาราน ผู้เป๋นป้อของมิคา และเป๋นป้อของอิสคาร์ แต่นางซารายได้เป๋นหมั้น นางบ่จ๊าหามีลูก เทราห์ก็ปาอับรามลูกจายของเขากับโลทลูกจายของฮาราน ผู้เป๋นหลานจายของเขา และนางซารายลูกญิงของเขา ผู้เป๋นเมียของอับรามลูกจายของเขา เขาตังหลายออกจากเมืองเออร์ของจาวเคลเดีย จะเข้าไปแผ่นดินคานาอัน หมู่เขามาเถิงเมืองฮารานก็อาศัยอยู่ตี้หั้น รวมอายุของเทราห์ได้ 205 ปี๋ และเทราห์ก็ได้ต๋ายลงในเมืองฮาราน